哈。你滷鹹豬肉係無？ 啊？ 滷鹹豬肉。這個來紅色。 Cái tay, đây, cái tay mà, là còn mà, cái tay ở Jepang. Rupanya di Jepang ada pepaya ini nggak pahit ya. 該有个地方放个啥毋會食啊？這苦較無太有食。這樣強个。 該个一定好食，一定好食，一定好食个，一定好食，恁甜。嗯。 係啊。這樣調好了，就這樣。這個甜。這粉麵都無麼想食啊，麵。 該麵麵你看下。 忒多水啊！落忒多水啊，毋忒麵。這新米嘛，有恁多水，該係麵。 食隻白公个。 哈？ 白公，un三點鐘咕嚕，un三點鐘就呀。 三點。 該咪自家運動去，𠊎都拿去latihan呢。 哦，你太啊。你看啊。我看這個熬一下啊。啊。 知道啊。這真好食啦。這愛下下拗兜啊，你無買拗个話，佢變恁濟个。 無開業啊。你買个ayo，一家一樓个，買了，他們給你買。 買个？ 買kelapa，買豆莢。 Lalu masak kelapa, kelapa ni apa ya? Ni jual. 係吧？ 你摘係買？ 啊，想愛買，人哋毋係ayo啊。 Lalu？今日有買無？今日買jual頭啊？該買兩架，買單色色。有你飯量，怎麼你啊？ 無，無，無。 你講你無買食豬肉，會死呀！Aduh. 𠊎這頂个老公分同房做个吼。 麼儕？ 頂个老公啊。 人人做無可以，你咪這樣講。做三六隻月，八隻月，擺轉一條乜毋係幾擺。係無？雞子，大隻細隻。喂，落廚師啦。 該恁大哦，萬恁大哦。該一隻。生个尖尖尖尖，吂尖尖。 你有mandi啊？啊？Entah nak mandi咩？ Dorap kali. Yang satu, bang, HP mami yang satu. 我不知道媽媽simpan di mana. Contohnya HP nah. Bisa sih nah, nah. Dorap, ndak ada baterainya. Hah? Contohnya HP nah. Macam-macam ah. 這个唱歌欸。 毋會。 你愛這个唱歌來。 不是，人家賣你有唱歌啊。 𠊎佮你借來一隻點鐘500千來啊。 好了。 𠊎佮你借啊，一隻點鐘500千來啊。𠊎叫啊。啊，一隻點鐘跳半咯啊。 恁个毋會哦。啊，𠊎分你跳半咯，你還還辦結哦。 喂，了。啊，係講都賣300千咯啊。 呀，媽呀，毋會300千。啊，你們呢？你那個那個弄你。 Aduh，食飽。啊，水又少。愛你要我的心碎。啊，會醉死啊！按快點先。哎哎。嘛，頭先𠊎去問白老問啥啊？𠊎想講貨買齋，尋个人都尋毋到，都傻个，都使白老行人去啊，𠊎行人去該都該啲買煙，買煙，你愛推杯个頭邊走落去啊！个頭邊走愛推个杯落去啊！本身係要打輪親啊！你買包煙啊，愛推大杯走落去啊！愛買較大些啦，愛下手親人轉。親人轉人食飯，細量食飯。Aduh，有啥个？ Ndak dimatikan lampu tu, Bang. Boleh. Kan, pokok ada macam kan. Ke nak cut ke pan ya. 你無去布袋哇？哈？ 哎，無去布袋，乜乜乜，你今个無變。Oh my！ 你會安排呢？ Dunia lipat kejam bagi orang yang terlalu mudah kasihani. 你恁壞對呢？ 自家人咧，大本衰過人，別人無衰過自家。自家吧，好對人，別人就死死啊。 照理anak Tuhan無樣形呢？照个理由啊，anak Tuhan無樣形呢？ Kan sang啊，毋曉相信你啊，apalagi kan sang還吂死。還死了啊，kan sang啊，你哪，還毋曉相信你啊？ Masa你毋相信anak Tuhan咩？𠊎kan anak Tuhan个人。Masa你毋相信anak Tuhan？ Wah. Udah ndak rusak-rusak lagi sepedanya, Dek, ya? Iya, Pak. Apa tuh? Pak, kemarin dia ke sepeda situ ketemu ini. Mana Papi lihat nih? Ini apa nih? Ini bisa dijual mahal nih. Nggak tahu. Ini mahal nih, Dek. Ini mau ratusan juta ini. Eh, paling cuma 2.000 bah jualannya tuh. Itu murah, Eka aja beli. Murah kah? Itu coba. 七早，七早八早，無都數300零千哦，真係。恁無頭樣个。喂，恁無頭个，早早無都數300零千。Adek, adek, untuk dedek tabung ah. Mau ndak? Hah? Mau ndak untuk dedek tabung ah? Ah, 10.000 ya. Tabung 10.000 ya, jangan banyak. 早晨頭早早吼，𠊎兜無都數300零千个。福啊，你肥肥，你福𠊎無都吂哩哈。你福𠊎無都吂啊。早早吼，𠊎兜無都300、3萬。Shine目啊！Shine目啊，還分人炒紅來無都啊！福吂你，你還係真正福𠊎哦！Shine目啊，人家炒紅來啊，無都300零千。有賣包煙啊。金看你無能忘記，你是為了愛你，你不放自己。哦，就是你對我，我說你永不離。無都數300零千錯啊。無人來哦，無人來，還無都數。七早八早啊，無都數300零千。Shine目來咯，明仔來先。該有人來食啊，飯無都死啊。無都數三輪300零千都跳冷哇。哎，無都數三輪300零千呢都跳冷哇，你做麼个？好，這樣好。哼。該買咩啦？Modus 3輪啊，一輪300零千啊。𠊎間窮鬼，𠊎間窮鬼，𠊎無用白白細細都毋係窮鬼哇。𠊎無用白白細細，𠊎都毋係窮鬼哇，𠊎間窮鬼。 Wah, squishy-nya besar. Kau yang ni kai pang phak mona sang. Sang ai. Sang. 𠊎分你200千，你該幫拍妹無啊？毋係用真實个吧？𠊎扮簡單哦，你好啦。啊？𠊎扮簡單吧？愛無？ 𠊎喊你扮，你看𠊎扮分你食啊，無你啊，𠊎打算嘛喊你扮簡單先啊。 啊？ 先你惡真个，看哪你當靚哦，你。 Asal 𠊎毋會知，asal pokoknya𠊎喊你幫拍妹。 𠊎講毋會知咯。 1隻點鐘，𠊎扮你200千。 你喊𠊎幫你拍妹做麼个？ 幫拍妹。哎，你愛來火，開開手無金个啊！這都天光日哇，都無隻不頭。 Matikan lah. 𠊎這入火箭要400條，400條啊！你看我先開啊！𠊎來金个火啊，等你呢。愛你愛在心坎裡，無能忘記。是為了愛你，你不放自己。就是你對我說。今日下邊唱歌欸？哈？ 毋係，毋係，毋係。 𠊎唱條歌分你好好聽个話，來。哈？哎嘛？ 毋係。 毋係你sawer啊，你無sawer𠊎。 啊？𠊎講𠊎毋會無，𠊎下邊𠊎愛看drama Korea，𠊎做啥啦？ 你做看drama Korea，無得鐳，jadi你做真正下邊。 𠊎做，𠊎看个drama Korea daripada欺負你啊，該下邊哦，係啦。 哈？哎喲，哎喲，你會仰講無？哈？你會仰講無？ Lihat kalian. 係咪？ Sampah aja ndak mampu kalian buangnya, sampah kalian buang. Boy, lihat. 你係啥事來恁多樣啊？ Siapa lagi kalau bukan kau lah, malam-malam. Di rumah tak ada orang malam-malam makan. Kau sendiri aja. 愛你愛。該水開有影啊？水水無金，火火無金。冤枉哦，你兜人啊！佢生死鐳个班咯，這水啊，開到一日去暗。也班水鐳就講400條，400條啊。佢生死鐳咯，生死鐳个班咯啊，水的。愛你愛，哎，個人知啊，個人知啊，日日過到暗，日日過光，酒下就酒還無食酒啦，食死啊！哦，你作你咪兜出去了，你作等佢裡邊啊，生。哈？哦，你吂喊。等佢今日。你是為了愛你，你無法自己。哦，這款無食酒啦。就是你對我，我說你永不離。哎呀，哦哦樣啊，隔離都呢。生个寶寶哦哦下生啦。哎呀，來，你睡啊，你睡。你是為了愛你，你無法自己。Ketika pertama ku jumpa denganmu, bukankah ini pernah ku katakan padamu? Dek, mandi ya, dek, ya, panas dalam nanti ya. Takkan menyesalkah kau hidup denganku? Takkan kau denganku kasih. Kini semua kau katakan padaku. Jangan ada dusta di antara kita, kasih. Aduh, ha. Nya Kak Rita, nya Kak Rita. Semua terserah padamu, aku begini adanya. Ku hormati keputusanmu, apapun yang akan kau katakan. Sebelum terlanjur kita jauh melangkah, kau katakan saja. Hai, Mas Sam. Panas. Ketika pertama ku jumpa denganmu. 來，情人節啊，在隔壁屋就去買，曉生啊，生个。 Kalau mau belinya dekat itu, dekat mana? Itu ada kurang dekat. 買菜。啊？吂个人哎。係啊。該買兩隻哦，一隻1萬盾，該買哦。佢買幾多隻？恁貴買隻，100條啊隻。買兩隻哦，買隻食食啊，食啊。你敢毋識食過隻个人kan？你口子人，口子人，你敢毋識食過隻个人？ 𠊎人食東西，𠊎都無麻煩你啊。𠊎對。Tapi你kan噭嘴人，你噭嘴人，你kan毋識食過人。 𠊎噭嘴人，𠊎毋識佮人多食啊。 𠊎請你啊，𠊎請你啊。 毋識佮人弄幫食啊，𠊎單儕去尋啊。 乜恁凶啊，仰講話呢你啊？ 係啦。 你噭嘴人乜恁凶，仰講話呢？你噭嘴人，噭嘴人，毋識食過齋人，𠊎請你食啊。𠊎請你食齋啊。你細細个大，你識食齋人啊，𠊎請你食，你毋愛。Dek mau minum es kelapa, Dek? 都噭嘴人，噭嘴人啊，冤枉啊！Dek mandi ya, Dek ya. Apa tu papiletnya? Eh, kok ada air dalamnya? Apa tu? Pasti mahal tu. Kok ndak bisa pecah? Mantap lalu tu. Eh, kotor lagi. Apa tapi Ingus kau, Dek. Dek, ingus kau, ka pinung nya na, ka pinung mau isi lagi. 你無買啊，傷風藥分佢食啊？啊？係哇，真多人用鼻公食吼。Mandi哦。Dek, oi. Papa, mau malam. Kalau Papa tak bisa tidur, Papa tarik Mami. Mami, Mami. Aduh, apa lihat Mami? Siapa? Ndak bisa tidur. Mana orang bisa tidur? Wai, wai, wai. Yeay, rumah baru. Di mana rumah barunya? Eh, jangan kepo ya. Jangan kepo. Jangan kepo. Jangan kepo. Depannya baik ni, ah. Penting. Di Pontianak. Yeay, rumah di Pontianak. Ini jadi Hah? Ai mau, ai mau, jai mau. Ini jadi rumah papi, rumah kita di Pontianak. Iya, ni. Kau mau makan, pergilah kau beli. 就新年食齋啊！等𠊎看到𠊎就愛食啊，𠊎就愛買哦，愛硬買落來哦。講該送藍色个還不曉呢，sayang。 Dia apa kalau bosan-bosan ngechat orang. Padahal kalau di sekolah ada makan orang. Asiduk. Jangan ya, Dek, ya. Asiduk, Dek. Dek, oi. Ketika pertama ku jumpa denganmu. Oh, pelindung apa ini, Kak? 啊，小天使。 Oh, wallpapernya kah? Oh, itu tahu apa ya, Kak, tiap hari kan tiga wallpaper. 袂燒，saja落水，無落聲響，大雷公響，淋淋淋淋的。 Ini, Pak, kemarin sampai bulan 10. Hah? Prediksi, Pak, kemarau ini sampai bulan 10. Kemarau? Bulan 10? Sampai bulan 10. Kan 乜大天晴。 Reba ada foto 今日你人乜大聲聲。 Pak Edi pakai dolar. Satu albinonya. Prediksi. Satu matanya merah, satu matanya biru, Mak. Siapa tu? Eva, Pak Edi gambar Eva jadi albino. Eh, bohong-bohong ya itu mah. Eh, itu di dalam. Itu mah bohong-bohong punya. Itu bisa tidak Itu mah bohong-bohong punya, dek. Dek, cabutkan uban papi ai. Dek. Dek. Cabut uban papi ai. Hah? Cabut uban ai. Umpan. Cabut uban, uban mah, rambut yang putih-putih nih. Umpan. Uban, balik. Iyalah, uban mah. Umpan. Sini, Au. Wah, bagus sisirnya. 真係剪毛啊，剪，拿來剪毛大一來。 哎，你們先，你還不能先上台啊？還講做咩啦，都買。 來。 厲害啦！Mendingan banding dulu ya。 𠊎分鐳啊。 毋會。 你个人家剪一隻2萬多啊，𠊎 langsung 分你啊，百五千啊。𠊎 langsung 講分百五千啊。啊，你應該剪一隻頭那，這樣2萬多。你坐尾啊？你坐分百五千啊，一隻就坐分2萬多呢。 Putih, putih, putihnya bule. 哎，太無搭這個樣啊。哎呀，上去布頭先好。這無飛來个布頭哎。哎，買个kepala las啊。Dek, pakai pinjam sepedanya ya, papi pergi ke pasar ya. Hah? Papi kan banyak duit. Naik ojek, lewat, ya, Papi pakai sepedanya ya ke pasar ya. Pergilah, nanti putus ya, Pak Kate, Pak. Aduh. Kue. Kue gunung gajah. 恁燒个天氣。 Gunung gajah. Panas ada. Mandi ya udah ya. Panas dalam nanti ya. Dari tadi pagi ya belum mandi kau ah. Mandi ya. 吂通mandi咧，蘿蔔尾啊。蘿蔔尾吂通mandi咧，蘿蔔尾啦。洗涼了蘿蔔尾？有。洗涼啊？哎，jeleknya mukanya tu. 有。蘿蔔尾哎。洗涼了蘿蔔尾。該熱到蘿蔔尾，會熱死啊。 Papi suruh Epa mandi. Papi kira Epa bodoh kah? 有。 Tak tahu bahasa Cina. 有mandi有，有。有。洗涼了。 Nanti sebentar lagi, bang. 你蘿蔔尾啊，毋通講咧，蘿蔔尾啦。 Daripada papi baru mandi juga bau. Papi dah mandi dari tadi. Mami ada pada mandi. Udahlah. Pakai keranjang dia bawa anaknya. Ah, Mami. Ada pada mandi. Eh, orang yang kayak gitu, belum mandi pun dia udah mandi, Pak. Mandi lah dari kau. Ya, mandi ya. Senin kita sekolah, Senin hari sekolah, tak bisa bersenang-senang lagi engkau. Mandi ya udah. Mandi ya, mandi ya. 看人談情，結心難過，真實難解得佢。真好啊，對咪？啊，睡目樣恁好睡目，好到睡目啊！做麼事？你問下我做事。啊，無一下也唱歌唱兩點零鐘，我又講暗。往擺吾姆也係在上山歇到，聽佢發到真實恁在講。往擺上山無麼个工作好做，每日在割樹人家打禾。在上山歇到真實係淒涼，割樹人每朝晨䟘做床，恁冤枉像吾姆往擺樣，每日睡爛車，甲吊當爛眠帳。真實淒涼，生到像吾姆往擺，為爛沙籠腳吂識著鞋。日做夜做，為了𠊎恁多姊妹大。吾姆个命水真係壞。薄下日，若倈若妹又過好，阿媽老係講會毋曉做。𠊎兜儕也會來服侍你。阿媽个恩義，𠊎無本事還佢。真實淒涼，像吾姆往擺，為爛沙籠腳吂識著鞋。往擺吾姆也係在上山歇到，聽佢發到真實恁在講。往擺上山無麼个工作好做，每日在割樹人家打禾。在上山歇到真實係淒涼，割樹人每朝晨䟘做床，恁冤枉像吾姆往擺樣，每日睡爛車，甲吊當爛眠帳。真實淒涼，生到像吾姆往擺，為爛沙籠腳吂識著鞋。日做夜做，為了𠊎恁多姊妹大。吾姆个命水真係壞。薄下日，若倈若妹又過好，阿媽老係講會毋曉做。𠊎兜儕也會來服侍你。阿媽，𠊎愛你，𠊎無本事還佢。Aduh哈。無本事叫𠊎讀書，三餐煮飯還摎番薯，著个衫褲像爛布。像𠊎往擺最菜哥。每朝晨䟘起，𠊎跈阿姆打禾場。該个秋燒飯，𠊎也食盡恁多。一斤今晡日，還無有過。有理番婆佮細伙。𠊎婆吾細伙，下日會過好。毋會像𠊎娘做到老。唱歌分有儕聽還無？還有𠊎無，𠊎唱歌分有儕聽了。50米，50米帶啊，50米咧帶50米，50兆个50萬鐳啊。會算𠊎樣个唱歌分有儕聽啊？該都佢夠愛。想到往擺𠊎還翹个姿勢，分人看像一對死。想來佮人借鐳，借來買米，還無人家借分你。寄來驚自家無本事還佢，因為𠊎阿龍無錢子。想來去巴塱，學當兩个糯米，還無人家學當分你。人生係生到翹，就當多苦，真係走無路。人生係生到翹，就當多苦，每日在娘在床臥肚。想來鄉親戚，親戚親來對𠊎走，𠊎當毋起一條狗。為了討錢財來佮家庭分開，吾个目汁流下所毋開。𠊎看𠊎細伙嬌，𠊎个面翻開，𠊎也毋曉講麼个。屋下人爸爸也會賺有來，爸爸會寄鐳分你恁多子哀。𠊎來出門去做，𠊎毋會想恁多，𠊎也毋會多煩惱。𠊎來出門去做，𠊎一心來做，死都毋會分人看無。尋著工作，𠊎一心來去做，屋下日會有後果。 Suruh makan teriak rasa. Jadi agak ringan tak lah kan? Waktu ke sana itu, Bang. 食杯茶啊，沖杯茶食。日頭一出在東片，一時去時間。風勢搖搖在海邊，大樂就一天。日落西山佢會轉，難改人个命。水流東海轉頭那，日時个越南。人生苦苦難轉變，本人係可憐。毋係單單人生有快樂，也係有困難。有個人生淨快樂，毋會有越南。係仰講世上个人，毋會有窮人。自家青年人个意思愛放開心，因為後悔个日子恁難做人。你兜係愛知，你兜係愛知，生到緊久會緊老。毋會做到毋記得，老公也無交到。大風花無百日紅，人無千日好。人生講到會做錯，人人也識做。人心難測水難量，還放在心上。一時自家無地方，係恁難再講。一時自家無地方，係恁難再講。有個人生淨快樂，毋會有越南。係仰講世上个人，毋會有窮人。自家青年人个意思愛放開心，因為後悔个日子恁難做人。你慢了咧， Papi udah bilang, udah suruh mau 1000 kali ya. Mandi ya. Ya. Nanti papi jual sepedanya. Dijual ya sepedanya tuh. 𠊎命水，會恁流淚，𠊎身份分人看衰。生到巧，三代代無鐳，三餐食飯傍目水。𠊎也愛厥命水無。Rio, Rio. Udahlah, masa lama-lama meh. 做工做到老，毋係講𠊎毋曉感想，𠊎自家做流浪。𠊎一心跈人來做工，𠊎做到𠊎心頭痛，做苦工，肩頭徛到痛，做頭家，吂知發夢。 阮个心該定硬，這站來心相愛人，結婚佢大也也望。𠊎也愛厥命水無，做工做到老。毋係講𠊎毋曉感想，𠊎自家做流浪。𠊎一心跈人來做工，𠊎做到𠊎心頭痛。Di matamu masih tersimpan selaksa peristiwa, benturan dan hempasan terpahat di keningmu. Kau nampak tua dan lelah, keringat mengucur deras, namun kau tetap tabah. Engkau telah mengerti hitam dan merah jalan ini. Keriput tulang pipimu gambaran perjuangan. Bahumu yang dulu kekar, legam terbakar matahari, kini kurus dan terbungkuk. Namun semangat tak pernah pudar. Meski langkahmu kadang gemetar, kau tetap setia. Ayah, dalam hening sepi ku rindu untuk menuai padi milik kita, tapi kerinduan tinggal hanya kerinduan. Anakmu sekarang banyak menanggung beban. Engkau telah mengerti hitam dan merah jalan ini. 加咗个酒仙了。呀，咩海，有酒仙了。加咗个酒仙了。你酒仙你行開，你無你都講了。呀，你講𠊎，你打爆佢頭那，打爆你个頭那。恁樣講个龍哥啊，佢毋係驚佢兩個烏白垃圾班的啦，佢恁樣講𠊎，你恁樣个酒仙你怕可以講了，你笑死啊！頭痕頭痕頭那痕，做到生理就恁清。朝晨就到暗點點，無半隻人坐等好打烏蠅。這个情形毋知仰般形，卜伯公愛靈靈。頭痕，真實頭那痕，無鐳好辦工人。Halo. Ya, oke. Siap. Ya, kau saya koi bubet aga. Santai aja. Iya, Pak. Bentar, saya mau makan dulu, makan. Makan dulu, Pak. Oh, bentar. Ayo, santai, Pak, kerja ikan. Ini lah. Kau ini lah, kau 對面的沙洲啊。𠊎騙佢講食飯。開bubet啊！開bubet啊，拍bet啊，拍酒啊！呀，你班人狗頭狗腳，𠊎搞不成呢。啊，你錯人。該樣出去有生意啊？會不會死你兜人啊？Sejauh ini ngai belum pernah ketemu 姊 yang bisa insaf. Insaflah, wahai manusia. Dunia ini kan binasa. Kita akan kembali kepada-Nya. Dialah pengasih dan penyayang terhadap semua insan. 係樣啊，insaf啊，這乜就叫歌唱哦，insaf啊。Insaflah, wahai manusia, jikalau dunia ni kan binasa, kita akan kembali kepada-Nya. Enggak jadi kerja emas. 𠊎有生事好做，𠊎忙死。放定定來，santai dalam hidup, tenang dalam berpikir, senyum menghadapi masalah apapun. Kalau kawan kau ya，係講你有樣命運个，你來，你凊彩行下去啦，行去吧，差毋多吧。就會rubah个nasib了樣啊。你無該兜命數，無該兜命運啊，你一日做暗一夜做工又無得買。你不要說，為什麼不肯留？究竟是為了什麼？就算你要走，也要告訴我，何時你才能再回頭？難道一點留沒有，把那愛情拋在腦後？就這樣你可不回頭，我恨你。就這樣你去，我恨你，恨你不回頭。你莫走，假你走對多，路上恁長時看到。係𠊎是一走，就係無回頭。係𠊎一走，就無回頭。你兜人人做个事情，就愛想好好想，分分明明，毋會假下，你來後悔，正來祈禱。自家做人，就愛有良心。自家做人，就愛認同。自家做人愛摸等良心，自家做人愛有認同。毋好做人，就來結親人。人歇在世上裡，一見就添死。自家做人，愛有良心。Kalau mulai kerja emas butuh modal berapa? 100 juta cukup. 100條，100條，100條還有putar呢。用100條還有putar，你買車頭，買車頭都夠你了。買車頭啊60條，60條又買个毋係恁大个，買个4寸啊到5寸个。你尋个lahan無尋恁貴个，尋个黃德屋5條同10條个。Tapi你無合咯，該一隻月，10個月用一隻月無hasil100條是七百多。你無合咯，樣啊？係你無恁多鐳，你都無做。係無恁多鐳个，你tabungan就係100條，用你留會死鐳个啦。Jadi你走去做金啊，樣个，毋做隻日手啊，你留幾年啊，樣啊，恁衰過你，恁衰過你啊！𠊎毋係喊你dorong分𠊎分，因為𠊎六七百條𠊎都靠得到啊。𠊎驚你留會死，你留幾年樣个啊，像𠊎个殺了有了有，無了無个人了樣啊。難道一天留，自家做人都無害人。無semata-mata karena你都這副有分，tetapi佢會恁苦做來分無樣啊。也有恁多人來做金，𠊎講，該你毋提，你也分錢毋夠買哪，該下恁難，恁難傷害到佢樣啊，該𠊎爸老有罪樣啊。問𠊎都lokasi，無加加咧咧。就公司都𠊎毋愛个。毋怕你，你就你愛做，你做个，𠊎做个。Tetapi係你也分錢毋夠你無哪。你無聽人家做到恁好啊。但是有條命，有條運啦，有命運命索帶來了，靠風，敢靠風了。敢靠風啊，有命水了啊。Tapi像啊，這個無愛去，這個有人知。像啊對面个人，啊對面个人，佢跟正八條个本錢，佢只應該差頭，佢做个老人，做个老人好厲害。係，𠊎對面个了，佢只應該差頭，佢哪去做个老人哦。你對面先有無搞，你用買Fortuner去買到。个老人你算佢个鐳M人。Tapi係講用多有格格有用个用个，該話屬於老个做真棚啊，做金啊，老人家做真棚，做真棚真公子啊。Jadi dalam一隻pulau，𠊎講你聽个logika sederhana咧，係有準个喎。該兜全部乜用電燈呀，真棚下大下个呢安電燈。Jadi該電燈，該五指所管都看到緊會去。係講你無用个準啊啦，你無用佢个準時啊啦。你電燈安到三四隻愛放啊啦，該兜人能用一隻用啊，用一隻。佢一隻出來講只講幾十間啊，12間、八九間啊，係你無用个準啊啦。該五指都還毋會去啊。你知啊？你有條樣个命，你有準，你有樣啊。自家無試有个毋知个樣啊。自家無試，自家有个毋知，自家命運啊會生咯，啊會放咯，自家个毋知。𠊎係搣了真棚話，𠊎係搣了真棚，在細時个，從細細時Pulau Kamong，你都知啊。那你个在下落，那你个在下落啦，莫擺𠊎爸个搣真棚。所以才用很了。Tapi人个東西，自家無putus asa，驚怕个天，个天靠自家。該不然个啥錯無？錯無？𠊎跟，該恁狠掉个三板條。三板條你了，三板條跟人家路肩鋪个，跟人家个。公子錯無？Tapi𠊎掉三板條，掉七條，大大條个。大大條掉七條。掉三條五條無？天光日來啦！天光日一下，𠊎兜儕翻去，翻去真跟，去真棚跟6點半鐘去爬山爬去了。該晡夜坐出17間啊！該兜人無坐有啊，𠊎兜儕坐出17間。早人就講阿爸，你痛痛个使。做公子都𠊎做哩，恁久了，該𠊎sekitar 10個歲哈，12、13歲樣啦，12歲、13歲樣。因為你都苦苦个使吧，全部𠊎做哩哦。𠊎搵你pulau還你久久。Pulau Penatah Besar呢，長死啊，長死，細死Penatah Kecil个Pulau Kamong了。橋也買都做，人橋買都做。𢯭手𠊎爸，毋係𠊎爸就打針了。甲人家撞毋係自家个，甲人家撞針。𠊎每樣都釣魚，到天光天光，啥釣有啥釣無。該副个釣个風了大條，老背幾人大个風啊，對銀行。該風，該風係老，你釣个風老慢到karang嘛。你對對對，該佢搭个泥去了，你對銀行啊，搭个海肚个海底啦。該索你放狠狠个彈佢啦，佢會翻看下，佢會抽來。放狠狠就分用彈个索啦，啊，到用个手剝个樣啦，佢用準落去樣跟，叫佢getaran gelombang个啦，佢會嚇到，佢會用个，會放看下啦，啊，又收來，會收到啦，對應去啊，用个船。對sampan船去。我飛機來啊，該時候有40個老友。無下，𠊎對銀行，𠊎爸對，對佢，佢揸个尾，佢浸入來笑啊，該風浸就會吊死人咯。佢尾个senjata佢會叫我倒轉，佢會吊人。該插好，到行了，該變轉來，佢子樣人出，會倒个佢子啊。佢子分拗轉來海肚去。該風樣子啊，毋係生春啊，佢樣人出，樣人出，樣人出，樣，你叫倒啊。該叫二三十隻个喲。拗啊，下又抽人走，拗下又抽人走，風子啊。捉到10個圈个之時候，會現時啊，該都請个鐳哦，幾條鐳啊，10個圈。蒙擺鐳啊，幾條啊？大概10個歲鐳你想个，拖14圈。樣樣送佢恁樣个工資。𠊎兩儕啊，來鐳个，鐳下，該種个，該真，該真跟有个高本，來討索，討索用鐳下啊，鐳个船隊，𠊎都揸个船啊，頂个船啊，也在兩圈兩圈在轉，又爬，人家又分爬去。爬去爬去，兩三點鐘，講阿爸。該pulau个，該鳥都還未食啊，魚啊。該細人，佢未食了啊。該鳥啊，完全未食魚啊，該真正未食魚，該魚每日都有啊。所講啊，你各樣魚啊，那個魚仔會落去這間房肚，到裡頭加網了啊，大木菇了，裡頭網尾魚啊、三牙了還會落。恁多恁多樣魚，那個搣落來洗，拿來洗鋪，來燙燙來洗鋪。洗鋪拿轉去又賣。啊，這魚仔自家拿去釣个，自家个，無个人分个。係，這兜魚仔，該頭家个還有兼工魚子，佮所管，差不多所管東，你寫所管咪係你爬哪走个呢？這種白用个田單个對啦，田單个包，用田單个呢，用个包拔去。Misalkan用兩隻田單，該田單牽上來來包。你莫相信哇，這海肚个啦，同你搣這公子啦。搣這兜傻乾个濕个食啊，你該海肚个啊，你變个belacan啊，都變个山椒乾啊，你使得个海龜啊，該海龜啦，佢咬个真胖啊，海龜恁香啊。該海龜啊，海係有个龜啊，你莫講salah。該真胖力老呢，力大呢，佢咬个真胖啊。你莫該海肚个變belacan啊。海肚个你來啦，你莫弄个海無龜啊。該海你莫弄佢無龜啊，該海係有海龜啊。所以啊，該應該無錯啊。叫啥錯有公子啊啦。𠊎係頭輪燒下跟，一夜跟，係講有來講敢，有公子敢放四五輪針个嘛，六七輪針个嘛，係敢啊？係看到个無，毋敢看實佢底下个，該抽个，抽个，抽个，抽个。𠊎變了个belacan啊，完全無錯啊，無海龜對手啊。个有天个無，該像lumba-lumba樣啊，佢走落去，該毋會對手走啊。像lumba-lumba樣呢，就去洗條个啦。該像𠊎biasa中等中等樣，正斗樣啦，像六七十kilo樣啦，上百kilo樣啦。就佢抽落去對个，分佢對手，分佢對手走。最驚係狗啊，佢落去真胖對个，但佢个定力未出啊，佢對毋止食啊，但係對狗啊。咋看佢來用个托啊真胖个，托啊真胖个來飛个恁長，佢用个盾个，盾佢對佢走。係該佢一來，你毋使了，毋使錯了佢。係佢一隻來，佢恁樣形，就聽講用錯。該毋敢去該啊，該公子啊，該傻乾都毋敢去該，佢識呀，被對手啊。最一驚个係狗，該像lumba-lumba樣形呢。啊，啥佢來時哦，你就會，啥佢也來叫講啊，你該東西跟每一條，啥佢最無話一對啊，一對上有帶子的話，帶子兩條都有四條都有嘛，佢四條啊4000步个keluarga啊，佢一種出來子啊，兩條啊，佢抽一抽佢就來，啥佢來就來對个，你就會對佢叫，你知道个，啥對佢無會走的話，又翻倒轉的話。真煩人東西。啊，對頭，這一走去走都毋會。𠊎細時个半年啊，細時半年，長時半年啊，細時屙了真胖啊，又翻晒啊，在長時啊。電腦个，該是南片風咯，毋係啥个南片風來啊。該年真胖背手，隻隻背手。樣了苦苦个，苦苦个生死哦。該本來搞啊真搞，搞欲病哩咯啦。病哩咯，含在个人袂帶袂去，袂分个人。該你等去咯，去了用笑會斷咯，你等。佢間肚搞，肚搞又爽，又爽掉困啊。Jadi自家爭本啊，都還無煮食，無煮食啊。也應該去搞，去搞樣啦。含在个把腳，腳去搬了，搞銀行，這是個無用个力。Biasa長時間人家分个東西打死啦，因為佢打頭擺打，該利用頭啊，講啦，攬个東西，該牙膏就會斷哦。用你都用你个上洗吧，手都會做了。該自家都學講，學講都 Dari去喬家人來樣个啦。Jadi毋會講，敢上勢做，毋係上勢就做。啊，細細時間都做事哦，做緊本人。樣樣个苦勢樣个，bagi𠊎吧，樣般恁苦恁苦啊，bagi𠊎吧。𠊎全部啊，該都變𠊎 sarapan 哦樣。Kesusahan, penderitaan itu merupakan𠊎 sarapan sehari-hari 哦。Jadi 𠊎毋知得麼个苦了。這把𠊎過啊，𠊎知道，恁看恁過了樣啦。有幾日無麼事，無理錯，無看理錯。Pari masuk badai, silakan, mesti langkah. Saya dulu coba tanya Pak Alung. 你啥時做正派無？𠊎正派𠊎樣人還做哩啊。真公子啊。真了，上下，𠊎爸敢會擼過。擼到你都公子過啊，鎖管過啊，擼一大把大把个啦，拿轉去。有一家國家賣來尋菜鐳啊，因為啲尋米鐳啊。一家國家用賣啊，行路，往擺橋都苦到，無fit都無，腳車都無，無fit腳車都還無啊。無老轉，有包啊，个公子過鎖管過來賣。Biasa賣超超。下下都賣超，毋識無賣超。因為𠊎爸恁強擼，佢擼毋會鹹了，毋會忒鹹了，該擼个時節毋會擼賣个，特別忒多敢來賣了樣。像misalnya有20 kilo樣啦，擼有20 kilo都賣18 kilo，該2 kilo留會食了樣，無菜無菜留會食哦。該啥食會了。像𠊎个本地吧，該pulau个本年啊，本年你想食个，該也食會了。上下就天天食青菜，做事每日食，買个鎖管啊，該鎖管真啊，放了langsung个田單个煠啊，煠个食啊，大大條長長，本年本年長啊，該麼个食啊，食有兩禮拜，毋敢食咯，毋會食咯。食會下啦，每日都加，每日都加，你無別樣菜。帶飯去，該陣旁古个有食飯，帶煲粄去，該个牛煲粄，jadi該下帶煲用个田單去煲，該公子了哇，來煎麵粉，食毋會食啊，該鳥，你不鳥食，鳥都還毋會食啊。有人講，啊，不鳥毋會食毋愛，有人講啊，啊，不鳥毋會食毋愛，該pulau个鳥佢無愛食毋愛哇。原來細無夠啊，該公子个一隻个屙屎喲啊。無人，佢行个過，用行人過啊，佢先用行人過啊。佢毋著高興哦，了驚。驚開一條行人走，你本事食無，該五六落啊。該鳥王三四條、兩三條，佢本事食。該鳥都還毋會食魚啊，你想个？該pulau个鳥係無會食魚哦。叫啥？沒有鳥毋會食魚个。有啊，看飛鳥啊。該五條个鳥，該五條个鳥佢毋會食啊，每日都加，每日都加。該鎖管殺，鎖管鋪了啊。佢直直行人過啊。係講佢每日食魚啊，該魚嘛，佢食無个那食成肥哦，該尿燒燒，食多。該不老老鼠，老腳囊腳囊大啊！其實沙裡都公子啊，沙裡都公子所講啥？係該老鼠係講，那去泰蘭買个就一個，敢發財咩敢啊？係泰國地方，老腳囊大啊老鼠啊，該尿可能佢打亂胎啊，該老鼠大了啊，不老老鼠啊。該尿可能老鼠啊，該老鼠，該尿都還打亂胎啊，該尿無先問題啊，該老鼠碌碌啊，該無先肥肥个頭那變短短啊，該面還真大隻哦，該老鼠个面啊，該乃大食樣形，係敢食樣啦。樣樣都好食个喲，就話自家毋敢食，恁膩氣樣，恁肥啦。該不老該部分，佢無，佢做泥langsung樣啦，就做鋪床咯，就係樣行个泥个樣啦，行泥个佢去个公子袋，啊嚇到，佢恁大條老鼠，頭輪去啊，該應該老鼠恁大條子啊，一老腳囊大啊，分該老人啊。佢个尿，个尿可能佢尿還走上來的，加龍包蛋个啊，呀，佢種走過，尿還嚇到，个尿毋敢打佢食啊。也有兩三條个尿都分佢食个啦。有兩三條樣个大老鼠个啦。該尿上來打佢个尿，都分該老鼠食个啦。該毋係講花煞个老鼠，𠊎吂識看過啊，恁大老鼠啊，𠊎這不老會看。𠊎係恁老个，該不老个咧。像該細時人，細時个根本啊大個，佢恁細不老，恁細不老佢毋恁高，佢不老細細。該用電話行超，用電到轉來，𠊎biasa用電个不老啊，行路啊啦，電个隻不老用電行過去超，行過電到轉用。該細時間有个peninggalan个meriam，meriam个Belanda呀，到這下都還有。佢个做有个麼个bunker啊，該細時放咯。𠊎biasa真个了。𠊎係人到佢keliling都海啊，有隻細井，丟丟隻。佢水有影念，佢水淡淡，佢水也會來哦。早前面分化了話哈，佢不老都免大，keliling都海哇。你乜知不老，該都係不老子啊。畢竟有隻井啦，淡水啊，淡淡个水langsung很耐食。你食落个水啊，涼涼。𠊎啥biasa个撿水啊，撿水biasa兩間兩間徛轉，都煲kopi个，都煮菜个，都煮飯个。該井到離近本人還免分化。Paling佢个海話近近，𠊎就無3 meter。佢會毋會落鹹水啦？然後佢會，佢南海，佢都毋會恁深啊。毋會恁深，你看佢大看到樣啦，看佢大看到，你來走佢就用了嘛，兩岸走就用了。你撿兩間，佢乜分意思就兩間去；你撿五間，佢乜分意思就五間去。該隻井有隻老人家講keajaiban樣去啦。𠊎就無3 meter啊，佢个海無3 meter啊，到尾佢會落鹹水裡頭。𠊎細時个，𠊎一年過細細个仰个，你像一年八隻零日，該長時个pernah tak besar，一年過兩日都毋會salah。分兩年啊，好勢。年零分兩年啊，年零太太啦。慢慢去，無話有做工資哦，9冬10月哦，風塵啊來哦，但風塵來都無出征，你敢出來？你敢死啊？你敢？該帳篷，該帳篷，用个裡面打到幾十支啊，還飛啊，你个風塵。該bagan，該有隻bagan，該个樹墩還無看啊，飛出走啊！你看該浪一下來樣來啦，用遠遠望个烏秋啊，烏秋你个風啊，風帶水啊。風帶水个浪掠過去，佢就下夾，佢就下夾該種个最驚係西南風啊，西南風啊啦。佢一來啊，biasa該船啊，該啲，該貓，該pulau船呢，踏落還夾轉來啊，變轉來啊，連个大浪啊。真驚。像个魚，像个鱸，个尖嘴魚，个尖嘴魚，𠊎个無堵著，𠊎堵鱸。个尖嘴魚，係毋係像狗肚狗肚个，用丟丟跳，丟丟跳，个兩大條个啦，本袂得長啊，尖嘴魚。該尖嘴魚本袂得長啊，𠊎就一條个老人有，𠊎愛年紀先去攬佢，佢就來讀該種个，讀該所講，佢大下一路个撈啊，撈佢嘴啦，佢尖嘴魚个嘴跟清腸。你撈落去，佢牙齒裡邊，牙齒邊就對喲。上來煎，上來曬布，來曬布那真係有賣啊。𠊎自家做該種个生事啊，無變。在做該種个生事，麼个東西有搣佢變鐳哦。啊，無釣啊，三板條上啊釣，有上啊釣無。恁多，麼个東西做。也轉到穩定，轉到白雲丹，翻出海，蹲捏蕹菜啊，捏蕹菜，捏轉去pulau賣，pulau kan無蕹菜。啊，啥啊，帶了到荷蘭樹啊，帶了荷蘭樹，荷蘭樹葉，木瓜葉，都賣分佢燒啊。該時啊，轉了大英轉。大英轉个轉有賣啊，个尖嘴魚脯來賣，个三板條絲生生先來釣到天光日都人數有人來收。毋係都來燙，燙了來，阿爸還有滷个煙脯，滷煙脯个食，滷个甜个煙脯，有啥食，滷啥來哩个唱歌啊，唱歌，做麼个講究，麼个販賣有販賣有販賣。買了𠊎用唱个三條歌好，𠊎講，𠊎對你唱啊，毋係對你。𠊎已經時間暗哦，欲吵人家行，分點零哦，𠊎講愛2點哦，對你唱啊，semuanya。這𠊎个叫啥叫啥，也講个錯用啦。自家人都恁樣哦，𠊎人都恁gampang樣，叫啥親人講个搞笑樣啦。哎呀，就係佢無呢，又放勢哇。該佢敢來攞你去个白浪个，穿个食酒買四百多敢。啊，你人尋到佢講个好好。你食，你做你食哪个一般，叫啥做有金个人。做有金个請你食，這個毋係講毋會食。Yes，仰係講食生滴生滴，像這樣賰到个酒樣生滴生滴，很怕這食个啊。這食用咧咧咧咧樣，這細伙大大哦。小禮，分細伙看到。分細伙看到，分人看到小禮啊。分人看到樣啊啦。這食字也不偷食，該疑心偷食字，影響痛啊。你疑心偷食，該恁多人上下，恁多人過下，分人看到恁無意思，做麼个頭路樣啊哈？也食酒食用，用咧咧咧咧，該你坐落去，佢緊喊緊多，緊喊緊多，你緊食係緊醉哦。所以𠊎食自家个哩，𠊎食酒，酒𠊎食，tapi𠊎有時間性个喲。係夜晡頭講上痛哈，夜晡頭自家坐來三大日子，memang愛食酒，愛食酒哈，講話毋講話啊。Tapi係用你食，食用咧咧都毋會，𠊎都毋會用食。食酒啊有分寸嘛。𠊎人食酒，𠊎人食，tapi𠊎有隻時間性喲。𠊎食酒，tapi𠊎食了有分寸个咧。該隻也酒啊，叫講啦。還叫講咧。無食忒啦，食毋少。便宜嘛？無食酒。這食酒都無分酒食哇。食酒好食，無分酒食。愛控制酒，無分酒都控制个樣。Tapi係該人家食，該食aman，selalu aman，自家毋會講搞人。該人个相打，就自家都喊佢無。像𠊎个毋會。你無看𠊎人來樣形，tapi𠊎人𠊎个人，𠊎个人都自家把用心去教了，毋係用嘴去教樣。用嘴去教kan就隻tujuan。Kalau用心去教kan無tujuan樣。𠊎anggap你，𠊎食了一杯酒，你係𠊎兄弟哦樣。𠊎佮你共下坐，你佮共下，你佮共下坐，𠊎佮你共下坐，𠊎食杯你白水樣啦。啊，你就係𠊎个kawan咯，你就係𠊎好朋友了樣。Jadi自家教人嘛，愛用心去教，無hanya用嘴去教。所以啊，你哋通通煩煩嘛，幾多啥吧，先時間自家樣，自家毋會講凊彩來个人。雖然自家毋會講有啊，tapi自家佮人佮朋友kan，佮个kebersamaan啊，你知啦。Saling menghargai, saling menghormati，樣啦。Walaupun佢細人自家毋會佮，大人毋會佮，老人毋會佮。𠊎無看佢麼人毋麼人。Salah tetap都salah，著tetap都著。自家佮人毋係semata-mata佮个鐳吧，毋係哦，佢有買酒分自家食，自家佮佢。該biasa自家都毋係食酒，哈哈，毋係食酒，jadi自家都就个恁biasa个東西了。有時頭當酒人啊，𠊎毋敢行出去啊，𠊎啊。𠊎毋敢行出去啊，無你。𠊎行出去，佢看到𠊎，佢又笑啊。該人男孩个啦。該你可以500啊，800啊，該頭先都緊笑了，你有10年哦。做做𠊎行恁轉，𠊎運三个人行恁轉。樣來哦，樣啊，頭先佢叫徛項个別就嘟來。佢可以行佢別，無別，佢間做有金。𠊎講𠊎轉去𠊎寫兩个先。頭先𠊎也開後尾門，又寫，寫又請假了，又開怕別了啊，你莫用先都開開招。𠊎毋會食酒啊，𠊎毋會去請啊。Tapi吧，𠊎曉知得兩班來食个樣个酒啊。𠊎知得兩班來食，像佢間，佢係這位歇个人嘛，自家係你對面嘛，自家你對面嘛，自家翻破碎破碎看到自家話哈，恁無意思哈。小李啊，自家分自家个翻破碎破看到啊，過這兜人路上哩過上過下个人啊，恁多人該兜識自家樣个嘛，自家分人看到小李啊。像𠊎都毋會啊。Walaupun佢開恁多無變，𠊎都毋會食啊。該𠊎買𠊎都有鐳好買食啊。𠊎買食啊，你一頓無變，人叫鐳呢，用7萬。𠊎買𠊎無買轉去屋下裡食啊，係𠊎愛食，你先頭食用去啦，𠊎無買轉去屋下裡食。𠊎都買个路脣个食用。該路脣个食是日本人家看到是變成酒醉哦。像𠊎屋下肚裡食是無人看到𠊎哦。你想係無呢哈？像𠊎間一隻peminum樣啦，peminum。Peminum都兩班講peminum。Menikmati minuman个人樣啦，毋係pemabuk。Pemabuk都，佢食了，佢尾都可以食，路脣个可以食，樹頭下有个可以食，像該menikmati minuman个人，𠊎間屋下肚裡坐來食个。𠊎毋係講你先頭也食个，無時間性个啦。又毋知小李啊，又毋曉小李啊。該𠊎來就過過𠊎哦，𠊎來就過過𠊎，該頭那股兩下會摎𠊎插股，你知無？這不只轉多好个分人看。Walaupun自家無啦，jangan sampai terhina人家个mata樣啦。自家，𠊎做做𠊎都，頭先做先做做𠊎都拿300零千咯，𠊎無用騙你，𠊎食酒又無食个。Tapi𠊎根本無買食，𠊎買酒啊，𠊎較暗，較暗𠊎買食。𠊎食較暗𠊎買食。頭先个酒，佢講𠊎哪度啊？佢講𠊎哪度啊？𠊎買食。無你無了，較暗買食，𠊎來販賣。該个差也食賰呢，還無講。無，無別別細細啊，唱歌係別啊。Tapi𠊎講出个話話，佮人家講話樣啦，有logika，無logika𠊎毋講。無logika樣啦，用招數講話樣啦。像𠊎朋友出來，出來个，全部都，人家个錯，毋會講𠊎話，paling唱歌。講較penting个，毋penting，毋使講。這毋penting个，無重要，毋會講个。無重要，毋會講个，講个得失人又毋頭那樣。無好个，無理智个。自家你在這世界上，自家跟親朋友个，自家每日3點鐘得失人，點係激死人哈，點係激死人，點係得失人。這又毋頭啊，又毋用啊，用啊。該自家生到無隻辦法个樣，無隻好處。交个朋友恁貴無？該人愛來尋你了，愛請你食酒啊，無見人愛請你食酒。無見人啊，愛請你食酒。恁尊重你，恁該無你，本應該尊重啊，樣形啊。該人曉hormati你，曉segan你，berarti佢menghargai你，佢个，你都係佢个朋友樣。你問𠊎無伴無？你哪裡都這步啊，𠊎隔離都坐到過出人啦。𠊎倈有生啊，係用腳手來做金磚，用倈𠊎無敢出啊，無你。毋敢出啊！首先𠊎去買下家，人个推分𠊎一大杯个，个頭邊酒啊！𠊎食个兩下，𠊎就行轉。今日無食酒，𠊎毋會，𠊎食毋得，𠊎講。𠊎差點食了恁醉樣啊，對毋住，感謝你。𠊎食你兩下好啦，𠊎講。講食酒个santai些，恁樣santai些。買包煙啊，會推杯个大用包酒啊，還有人來買杯个用酒啦，幾萬噸啊，25000啊，你用一杯啦，个頭邊酒用一杯啊，佢推一杯來啊，𠊎這袂食雪个，毋夠。那把呀，𠊎意思毋係講兩萬食雪，你自家吧，你心態好樣啦，剛派就人來拉東西。搣个搣了哈，賺到多少少咩吼？賺到100千，賺2萬噸咩吼？該你錯，有人來搣東西啊，該自家出去，出去該做啊佢。這做人事，佢都啥个毋曉使自家，佢自家做事。像你無做事時，你也佢錯，你門背錯，佢看到你个錯，該佢，該兩下佢來撈你喲，你無去到恁無意思了哇。𠊎交換兩三年，你kampung裡算毋識路去啊，還無𠊎毋會像佢兜啥樣去啊。每日去尋人，去尋人，去尋人，聊樣食酒了，該咧，食酒人都最多伴个人啊。食酒个人來講，佢兜啦，都最多伴个人啊。係𠊎上个朋友啊，7萬零三人啊，tapi無唐人，唐人無全部，全部過出人。該兩下該komunitas，該organisasi都無恁大，無恁多朋友。𠊎今日入个，𠊎今日入个啦，kawan啦，你還會sehat selalu semuanya ya，身體健康，天地神明保佑你兜大家眾人，感謝多多，南無阿彌陀佛。一杯。也會抱人了啊！Asal佢無該樣个出來。佢乜會驚了。該連燒个天時啊，你个balong係矮，你个坐个食酒，會命。好到這位置啊。